নবীরে বাদ দিলে ইমানদার অইত ফারিবো না? তে তৌহিদি জনতার ভিতরে রেসালত আছে না? রেসালতর ভিতরে তৌহিদ আছে। লা ইলাহা ইল্লাল্লাহর ভিতরে নবী নাই। মুহাম্মাদুর রাসূলুল্লাহর ভিতরে আল্লাহও আছে, নবীও আছে। ঠিক না? তে ওয়াবি অলা যে তৌহিদি জনতার স্লোগান কা দে, তার মানে তার রেসালত ন মানে। এই ওয়াবির ছোড গুরু, ছোড গুরু, সমস্ত মৌলভী আমিষ। এই হতান কোনোদিন চিন্তা ন গইল্লো দে। তৌহিদি জনতা আছিল দে তো রেসালত প্রকাশ অইবার আগে, রেসালত প্রকাশ অনর পরত্তুন ধরি তৌহিদি জনতার স্লোগান বের অইতে গিয়ে। আর আজিও কেনে তৌহিদি জনতা। Music plus. মোহতমিম সাব, মোহতমিম সাব, ওয়াজ গরিবো এন হইতো দে। ইয়াত যে চালা চালি ফেলা। বিশ্বের মুসলিম তৌহিদি জনতা এক হও। তৌহিদি জনতা কারে হয়? ইতে তেলম ইয়ান তাইলে ইতে ইয়ান হইতো না। তৌহিদি জনতা আছিল দে আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ইতারা আল্লাহরে মাইনতো, ইতারা আল্লাহরে মাইনতো। খেয়াল গইজ্জো হতা। ইয়ার আগে 500 বছর পর্যন্ত নবী ন আছিল। ঈসা আলাইহিস সালামরে দুনিয়াত ফাঠানোর পরে, দুনিয়াত্তুন উঠাই লই যনর পরে 570 বছর নবী ন আছিল মাঝদি। আর নবীরে ফাঠাইয়ে দে আরো 570 বছর বাদে, ঈসা আলাইহিস সালামরে তুলি লই যাই গিয়ে। এই 570 বছরত হনো নবী ন আছিল। তো যারা উগ্গুয়া আল্লাহরে মাইন্নি, তা খেয়াল গইজ্জো, উগ্গুয়া আল্লাহরে মাইন্নি, গাছ ফুজো, বাঁশ ফুজো, তৃণলতা ফুজো ন গরে। উগ্গুয়া খোদারে মাইন্নি, উগ্গুয়া খোদারে সইদা গইজ্জে। ইন বেগ্গুন অইয়ে দে তৌহিদি জনতা। তৌহিদি জনতা যারা আছিল, তারা বেহেস্তি আছিল। এই হতা গম গরি মসলা খেয়াল গইজ্জো। তৌহিদি জনতা বেহেস্তি আছিল। হ্যাঁ, নবী দুনিয়াত তশরিফ আননর পরে, নবীর নবুয়ত যেত্তে প্রকাশ অইয়ে, রেসালতর দায়িত্ব যেত্তে দের, এত্তে দে তৌহিদি জনতা অল রেসালত ন মানে, ইতারা আবার কাফের গিয়ে। বেগ্গুন ন, মানে নবীরে ফাইয়ে দে, নবীরে ফাইয়ে দে। এত্তে যারা নবী ন মানে, নবীরে ফাইয়ে দে। যেন আবু জেহেলে নবী ন ফাইয়ে? মাইন্নে না? আবু লাহাবে নবীরে মাইন্নে না? উতবা শাইবা মাইন্নে না? ইতারা কাফের গিয়ে। ইতারাও কিন্তু আল্লাহ মানইন্না আছিল। যখন নবুয়ত প্রকাশ অইয়ে, নবী ন মানে, তখন তারা কাফের গিয়ে। এই অইতে তৌহিদি জনতার স্লোগান বন্ধ। তৌহিদি জনতার স্লোগান কি? কারণ রেসালত আই গিয়ে দে। রেসালত প্রকাশ অইলে, অনর তৌহিদি জনতার স্লোগানর উয়ারে উয়ারে রেসালতর স্লোগান বন্ধ। আজিয়া হোসেন আলীর ডাকে মাহফিল, তৌহিদি জনতার। হ্যাঁ, নাম কা হইবিল? এরে শুধু আল্লাহর নাম লেইক্কে দে, রসুলর নাম ন লেখে। ঠিক আছে না? তইলে তারা রসুলরে ঘৃণা গইজ্জে দে না? রসুলরে কি গইজ্জে দে? ঘৃণা গইজ্জে। তো রসুলরে ঘৃণা গইল্লে ইমানদার অইত ফারিবো না? ومن الناس من يقول آمنا بالله। আল্লাহর হাছে সোয়াগ গরি হদ্দে, খোদা, আঁরা অনর উঅর ইমান আন্নি। وباليوم الآخر, আর আখেরাতর ইমান আন্নি। আল্লায় হদ্দে, وما هم بمؤمنين। তোরা বেগ্গুন বেঈমান, তোরা বেগ্গুন বেঈমান, তোরা বেগ্গুন বেঈমান। আল্লাহর ইমান আনিল, রসুল, অনর আখেরাতর ইমান আনিল। তকে বেঈমান হর, তইলে বুঝা গিয়ে দে, তারার ইমান আননি শুদ্ধ ন অয়। এহন বাদ দিল কেনে? তো এসে দিন নবীরে বাদ দিয়ে। তারা কারে বাদ দিয়ে দে? তারা যদি হইতো, آمنا بالله وبرسوله, আল্লাহ তোঁয়ার উঅর ইমান আন্নি, তোঁয়ার রসুলর উঅর এবং আখেরাতর উঅর ইমান আন্নি। আল্লাহ হই দিতো, তোরা এবার ইমানদার। তইলে নবী বাদ দিলে ইমানদার অইত ফারিবো? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ 1 কোটি বার হইলেও ইমানদার অইত ফাইত্তো না। একবার যদি হই ফেলায়, মুহাম্মাদুর রাসূলুল্লাহ, তইলে ইমানদার কি? নবীরে বাদ দিলে ইমানদার অইত ফারিবো না? তে তৌহিদি জনতার ভিতরে রেসালত আছে না? রেসালতর ভিতরে তৌহিদ আছে। লা ইলাহা ইল্লাল্লাহর ভিতরে নবী নাই। মুহাম্মাদুর রাসূলুল্লাহর ভিতরে আল্লাহও আছে, নবীও আছে। ওয়াহাবি অলে আজিয়া তৌহিদি জনতার স্লোগান কা দে, তার মানে তারা সালাম ন মানে। এই ওয়াহাবির ছোড গুরু, ছোড গুরু, সমস্ত মৌলভী ডামিশ। এই হতান হনোদিন চিন্তা ন গইল্লো দে। তৌহিদি জনতা আছিল দে তো রেসালত প্রকাশ অইবার আগে, রেসালত প্রকাশ অনর পরত্তুন ধরি তৌহিদি জনতার স্লোগান ইবা রই গিয়ে। আর আজিও কেনে তৌহিদি জনতা হঅ? তৌহিদি জনতা মানে আল্লাহ মানইন্যা। তৌহিদি জনতা মানে নবী মানইন্যা। কাফের না মুসলমান? ফতোয়া দিলে আনোয়ারারে হইবো দে, ইবা এক্কে গাইল দে, ইবা এক্কে গাইল দে। ওডা, খালর হাছায় হাছায় আঁডর, ঠেঙ্গান ছিরি ফরিয়েরে দূরে মরি যাইবো গই কুমত ফরি, আয়াত চাই ধরি টান দি দে দূর গইজ্জে দে নে। মাইনষরে ভুল বুঝার দেখিলে। হরিয়ার ইসলাম প্রকাশ গরর দে। ইসলাম ইন হই দে না মাইনষরে ভুল বুঝাইবাল্লাই। অপব্যাখ্যা দি দি, অপব্যাখ্যা দি দি বিদেশি টিঁয়া হজম গরর। এ দেশর মুসলমান অলর ইমান ধ্বংস গরর। অপব্যাখ্যা কি দে অনরে হই। এ দেশর যারা ডঁর মাইনষর ফোয়া, যারার হতায় সমাজ উডিয়েরে বইয়ে। এই, ইবারে যাইয়েরে দুই চাইরজন ভাইজান ডাকিল, ভাইজান। ভাইজান, এক্কানা আঁরা অনরে অতিথি বানাইতাম চার, ভাইজান এক্কানা আইয়ন না। ভাইজান ন যাইলে টিঁয়াও 10,000 গলাই দিবো। গলাই দি ভাইজানরে দুইয়ান এক্কানা নি আস্তে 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 ব্রেন ওয়াশ গরি এডে এডে শিবিরগিরি গলাই দিবো। ভাইজান, তইলে এই এলাকার চেয়ারম্যানর ফোয়া, মেম্বারর ফোয়া, তালুকদারর ফোয়া, চৌধুরীর ফোয়া যেতে ধরি গেলে কি এলাকা ইন ইতার আন্ডারে ন গিয়ে গই? ভাইজানরে কি বুঝাইয়ে? হদে ভাইজান চন, সুন্নি অল ইন বেগ্গুন আবেগী মানুষ। ইতারা মাইনষরে কুফতে নের গই। শিরিক। আল্লাহর নবীয়ে হদ্দে, "আনা বাশারুম মিসলুকুম।" আয়াত ইবা দূর না, আগদি ফিছদি আরো আছে? মাতো, আগদি ফিছদি আরো নাই? এইতে মাজর গান কই, "আনা বাশারুম মিসলুকুম।" আঁইও তোঁয়ারার ডইল্যা একজন বশর। দেইক্কো নি, দেইক্কো নি? হদ্দে আঁরার ডইল্যা উগ্গা সাধারণ মানুষ। এসে সাধারণ তা নাকি আবার? আরে সাধারণ মানুষ না। আর সুন্নি অলে হদ্দে, ইবা নূর, ইবা মেরাজত গিয়ে, ইবা আরশত গিয়ে, ইবা এন অইয়ে, ইবা তেন অইয়ে, ইন উগ্গা ধুকাবাজি। ভাইজানরে, ভাইজানরে, ভাইজানরে। ওডা আফিন বিয়ারি কিতাব চঅ। তুই আগদি ফিছদি কুরআন ফালাই দিলি। ইবা আয়াত কিল্লাই আইস্যে, হন কারণে আইস্যে, কি ঘটনাল্লাই আইস্যে, বেগ্গিন হঅন ন ফরিবো না? আল্লাহর নবীত্তুন বলে অজস্র মোজেজা, বাইরের মোজেজা। মরা মানুষ জেতা গরি দের, চোখ ঝরি গেলে চোখ গলাইয়েরে ঠিক গরি দের, ওষুধ টিবি। অনা, আতর ডুঁয়া হাডি গেলে ইবা লাগাই দের। আঁর নবী হাজার হাজার মোজেজা, লক্ষ লক্ষ মোজেজা যেতে বাইর অর। মানুষ অল বেগ্গুনে হদ্দে ভাই রে, ইবা অইবো দে খুদা। ইবা কি অইবো দে? ইবা অইবো দে একমাত্র খুদা। ইবা অ ভাই মরা জিন্দা গরে, চোখ ঝরি গেলে লাগাই দে, আত হাডি গেলে লাগাই দে। ইবা কুরুষ বেরাইম্মা ভালা গরি দে। ইবাত্তে হাজার হাজার মোজেজা, ইবা খুদা অইবো দে। এডিল্যা বেগ্গুন আগামী কাইল খুদা হইবাল্লাই তৈয়ার অই গেইয়ে। এন সমত আল্লাহ হদ্দে, জিবরিল দুঁর দে চঅ না। অবুক, আঁর বন্ধুরে তো তারা বেগ্গুনে খুদা হই ফেলাইবো। তুই যাইয়েরে মাজদি এক্কান পর্দা দিয়ে চঅ না। বড় গরি হঅ, সুবহানাল্লাহ। কুল, অ বন্ধু, তুঁই হই দঅ, ইন্নামা আনা বাশারুম মিসলুকুম ইউহা ইলাইয়া। ইউহা। ফইল্যা কুল, অ নবী, অনে হই দঅ। আঁর বন্ধুরে আঁর জবানে বশর হইতাম নাই। আঁই আঁর বন্ধুরে হইয়ুম দে ইয়াসিন, তোয়াহা, নুন, কাফ। আঁর বন্ধুরে হইয়ুম দে ইয়া আইয়ুহাল মুজাম্মিলু, ইয়া আইয়ুহাল মুদ্দাসসিরু। আঁই ইয়াসিন, তোয়াহা, এডিল্যা গরি আঁর বন্ধুরে ডাইক্কুম দে। বশর হইয়েরে আঁই আঁর বন্ধুরে হনোদিন ডাইকতাম ন। বন্ধু, অনর জবানে এক্কানা হঅ, অনর জবানে কুল। হই দঅ, ইন্নামা আনা বাশারুম মিসলুকুম। আঁই তোঁয়ারার মতো মানুষ। চাইয়ো। ইন্নার ঢদি মা আইস্যে। এই গ্রামারে কি সুন্দর কথাবার্তার, এই ওয়াবি মওদুদিয়ে ন বুঝে। ইন্নামা, এই আরবি আলেম অলে বুঝিবো, ইন্নার ঢাকদি মা আইলে হাসরর ফায়দা দিবো, হাসর, সীমাবদ্ধতা। আর তার মানি নবীর জবানে হই ফেলাইয়ে দে, ইয়ান নবীল্লাই সীমাবদ্ধ, ইয়ান হনকিয়ে আর দলিল বানাইত ফাইত্তো ন।